วิ่งมาราธอนครั้งแรก ทั้งเมื่อยทั้งหิวทั้งม่วน เป็นการเอาชนะใจตัวเอง แก้วลงแล่น 5 กิโล ไปเบิ่งกันว่าสิเป็นแบบใด เริ่มแรกออกจากห้องเป็นเวลาตี 3 ต้องฟ้าวไปแหน่ ย้านบ่มีบ่อนจอดรถ เพราะว่าคนมันหลาย ฮอดสวนรถไฟเป็นเวลาตี 4 ครึ่ง เขาก็จะให้เฮาเตรียมติดหมายเลข แก้วคิดว่าไปเช้าแล้วคนอื่นมาเช้ากว่าอีก หลังจากนั้นเฮาก็ย่างไปตรงจุดปล่อยโต วิ่งนี่มีสามระยะ มี 10 กิโล 5 กิโล 3 กิโล ก็สิมีอาหารฟรี น้ำฟรี กินได้ตลอดเลย ย่างไปย่างมาคอมันแห้งก็กึบน้ำจักหน่อย ส่วนหมู่ตากล้องก็วิ่ง 10 กิโลสุดยอดเลย ก่อนสิฮอดเวลาลงวิ่งเขาก็จะให้ฟอร์มร่างกายก่อน ก็เต้นแอโรบิก เต้นแอโรบิกแล้วเขาก็จะเปิดงานเตรียมร่างกายให้พร้อม เขาก็จะปล่อย 10 กิโลก่อน และก็ตาม 5 กิโล 3 กิโล ก่อนสิลงวิ่งมาราธอนก็ซ้อมหนักอยู่ ออกกำลังกายทุกมื้อ เพราะว่าต้องให้ร่างกายตัวเองแข็งแรง ถ้าเฮามาลงวิ่งเลยย้านร่างกายบ่ไหว สิเกิดอาการบาดเจ็บได้ ลงวิ่งครั้งแรกก็รู้สึกว่าม่วนดี พอวิ่งไปฮอดครึ่งหนึ่งเขาก็จะมีจุดให้กินน้ำ กะว่าสิฟ้าววิ่งไปเอารางวัลแหน่จักหน่อย ลืมไปว่าขาตัวเองมันสั้น ก้าวขายาวๆบ่ค่อยได้เท่าใด หยอกๆ วิ่งไปวิ่งมารู้สึกว่ามันแป๊บเดียว ถ้าไผอยากเอาชนะใจตัวเองยังบ่เคยวิ่งต้องลอง 5 กิโลใช้เวลา 47 นาที บ่เร็วบ่ช้าเกินไป หมู่ตากล้องก็มาฮอดสุดท้ายเลย 10 กิโลจะวิ่งอยู่สองรอบ ส่วน 5 กิโลวิ่งรอบเดียว วิ่งเมื่อยแล้วก็มาหากินผลไม้ ก็มีแตงโม เค้ก อาหารหลายแฮงก็มีผัดกะเพรา มีหมูทอด หิวแฮงก็เลยจัดหมี่ไก่ฉีกมากล่องหนึ่งยัดเข้าปาก รสชาติก็แซ่บดีนะ อาจจะหิวก็ได้หยอกๆ ก็มีของแจกหลายแฮง มีทั้งกระเป๋า มีทั้งครีม เมื่อยทั้งหิว ก็ถือว่าได้ประสบการณ์ใหม่ๆ เจอกันอีกเดือนสิงหาอยู่พระราม 8 ก็ม่วนไปอีกแบบหนึ่ง เจอคนหลากหลายเลยจ้า